오, 스시네요. 안 그래도 몸이 쑤시더라. 오늘 저녁은 스시를 먹으러 가줍니다. 번호표를 살포시 눌러주고 들어가기 전에 제 체온을 재줍니다. 무사히 통과했으니 자리 안내를 받습니다. 사회적 거리두기를 실천하는 모습입니다. 모든 주문은 QR코드로 이루어집니다. 얼쑤? 스시가 나오기 전에 이것저것 준비를 해둡시다. 저는 스파이시 왕이니 매운 소스를 만들어야겠죠? 간장을 우선 첨가합니다. 마법의 가루도 뿌려줍시다. 생강까지 넣어주면 생각한 대로 소스가 완성됩니다. 아, 마침 저기 스시가 나오는군요. 맞나 보입니다. 윤기가 흘러넘쳐 보이는 참치 녀석입니다. 처음엔 아무 소스도 안 넣고 본연의 향을 느껴줍시다. 저만의 워밍업이라고나 할까요? 다음은 와규입니다. 입안에 들어가는 순간 녹는다고 전해지는 그 와규입니다. 옆에 삐죽나온 고기 한 점 집어서 매운 소스에 찍어봅니다. 와규를 입안에 살포시 넣어줍니다. 보시는 바와 같이 사르르 녹아 없어지는 모습입니다. 아, 와규가 녹는 게 아니라 제 얼굴이 녹는 맛이었군요. 얼쑤? 요건 이름이 기억 안 나니 리뷰는 생략해줍니다. 이번엔 연어입니다. 종류도 다양합니다. 이건 유부초밥 느낌이 강하게 납니다. 연어를 먼저 먹어봅시다. 이번엔 밥이 위로 가게 먹어줍니다. 같은 리액션은 반복되면 지루하니 일단 눈정하고 갑니다. 스파이시 가루입니다. 마구 뿌려댑니다. 이번엔 매운 참치입니다. 이름에 스파이시가 들어가는 음식들은 별로 안 매우니 가벼운 마음으로 시식합니다. 이건 매운 게 아니라 맛있을 때 나오는 리액션입니다. 혹시라도 매운맛이 부족할까봐 핫소스도 챙겨왔습니다. 차가운 연어와 뜨거운 핫소스의 만남입니다. 마치 음과 양의 조화, 동서양의 융화, 그리고 스파이시 화앙, 템포 조절을 할 때가 온 것 같습니다. 이번에는 굴초밥을 시도해봅니다. 냄새부터 깔끔하고 구수합니다. 이건 별로 안 맵습니다. 한 템포 더 쉬고 갑니다. 쉬었으니 이제 다시 텐션을 올려봅니다. 새우튀김을 매운 소스에 찍고 먹어줍니다. 튀김향이 강할 줄 알았는데 의외로 새우향도 납니다. 크기가 생각보다 커서 이걸 뱉을까 말까 고민하다가 씹는 촉감이 재밌어서 그냥 한 입에 다 넣었습니다. 이번엔 장어를 스파이시하게 섭취해봅시다. 남자들의 희망 장어입니다. 요놈은 약간 짭조름한 맛이 강했지만 너무 맛있어서 춤까지 출 지경입니다. 연달아 달렸더니 모터마냥 입이 매우 뜨거워진 모양새입니다. 계란초밥으로 입을 리셋해줍니다. 확실히 요즘 메타를 잘 파악한 계란입니다. 두께는 유지하면서 스파이시한 촉감으로 승부를 보는군요. 자, 다음은 스캐럽? 먹을까 말까 입이 쉽사리 안 열립니다. 근데 그냥 먹어줍시다. 촉촉하고 탱글탱글하니 온몸에 전율이 돋는 맛입니다. 탱글이 차곡차곡 저의 그릇이 쌓여갑니다. 이젠 이놈에도 손을 대봅니다. 크랩이니 꽃게가 들어가 있겠습니다. 역시나 매운 소스에 찍어줍니다. 혹시 몰라 냄새부터 맡아줍니다. 어떻게 먹어야 맛있을까 고민하다가 그냥 한 입에 먹어줍니다. 그것들이 사르르 입에 녹아듭니다. 굉장히 인상 찌푸리게 아니 인상이 깊은 맛입니다. 그 와중에 오늘의 하이라이트 사시미가 나와버립니다. 조심스럽게 뚜껑을 까고 천천히 내부를 살펴줍니다. 연어와 그 친구 녀석들이 보입니다. 작은 애송이부터 시작해줍니다. 작은 고추가 맵다는 걸 몸소 보여줍니다. 이렇게 보면 제 얼굴 크기 반만한 것이 양은 참 푸짐합니다. 아, 그런데 갑자기 아까 먹었던 게 반응이 이제 옵니다. 저는 프로니까 침착하게 대처합니다. 존나 맵습니다. 그래도 포기하지 않고 달려갑니다. 그대로 달려나갑니다. 침착하고 다시 자리에 앉아 연어회를 집어줍니다. 맵다 매워. 이것이 힙합인가? 니들이 왜 힙합해? 마지막 입가심은 뜨뜻한 우동으로 해줍시다. 우동도 스파이시하게 가줍니다. 냄새는 그럭저럭 평범합니다. 국물의 농도가 짙네요. 아시는 분들은 아실 거예요. 우동으로 입가심할 때의 시원함. 근데 이 집은 좀 뜨겁네요. 매워진 속을 더 맵게 정화해봅니다. 마지막 국물은 원샷이 국룰입니다. 언제나 예외는 존재하는 법이죠. 마지막까지 깔끔한 클리어. 미식가인 저를 감동받게 만드는 음식점이었습니다. 아직도 여운이 가시지 않는 모습입니다. 별은 한 5개 중에 아무튼 강추합니다. 결제할 때 갱끼 스시 앱을 쓰면 포인트도 얻을 수 있습니다. 얼쑤? 시청해주셔서 감사합니다. 구독과 좋아요 꼭 부탁드립니다.